హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు వర్క్షాప్ తెలుగు. ఫ్రెండ్స్, ఇప్పుడు మనం చూసేది వచ్చి గోద్రేజ్ సింగిల్ డోర్ ఫ్రిడ్జ్, ఇన్వర్టర్ మోడల్ ఫ్రిడ్జ్. అంటే మరీ ఓల్డ్ కాదు, లేటెస్ట్ మోడలే. దీనికైతే 10 year వారంటీ అయితే కంపల్సరీగా ఉంటుంది. కానీ ఇప్పుడు ప్రాబ్లం ఏమంటే బోర్డు వచ్చి షార్ట్ అయ్యి ఫీజు లేసిపోయి ఉండింది. సరే, ఫీజు మనం అంటే జంపర్ వేస్తే మళ్ళీ వచ్చి ఫీజు లేసిందనమాట. అంటే బోర్డులో షార్ట్ ఉంది. ఒకవేళ ఈ బోర్డు మనకు మార్కెట్లో అవైలబుల్ ఉండదంటే ఉండొచ్చు, కానీ మనకు 3000 పైన పడుతుంది. మొత్తం సర్వీస్ ఛార్జ్ అన్నీ కలిపితే 4000 దాకా పడుతుంది అనమాట. మళ్ళీ దానికి వారంటీ లేదు. మనం తీసుకొని వచ్చి బిగించి మరొచ్చిన మనకు ఒకవేళ ఆ బోర్డు కాలిపోయినా కూడా మళ్ళీ అనేది వాళ్ళు రిటర్న్ ఇవ్వరు. అమౌంట్ అంటే అట్టే పోతుంది అనమాట. సో మనం ఏం చేసినామంటే వాళ్ళు మామూలుగా కంపెనీ వాళ్ళు కూడా బోర్డు వరకే మార్చుకోవాలి. దానికి దాదాపు సర్వీస్ కాస్ట్ అన్నీ కలిపితే దాదాపు 3500 నుంచి 4000 దాకా అడిగి ఉన్నారు. అంటే మళ్ళీ వారంటీ లేదు, నెక్స్ట్ కాలిపోయినా కూడా వారంటీ లేదని చెప్పి ఉన్నారు. కంప్రెసర్కి అయితే వారంటీ ఉంది. ఒకవేళ ఇది రన్నింగ్లో కూడా ఉండొచ్చు, కూలింగ్ కూడా రావచ్చు. కానీ నెక్స్ట్ మళ్ళీ బోర్డుకి అయితే వారంటీ లేదని చెప్పి ఉన్నారు. సో మనం ఏం చేస్తున్నామంటే మన కాడికి అంటే మనం చెప్పిన సజెషన్ ఏమంటే కంప్రెసర్ మార్చేసేయండి. మీకు ఒక 1 year అయితే వారంటీ అయితే కంప్రెసర్కి ఉంటుంది. చేసిన దానికి మనం వారంటీ ఇస్తామన్నట్టు మనం రెడీ చేసి ఇస్తున్నాము. దాదాపు ఇప్పుడు మనం తీసుకున్న అమౌంట్ అయితే ఒక 48 నుంచి 5 లోపల, అంటే ఒక 4800 మనం తీసుకుంటున్నాము. కానీ కొత్త కంప్రెసర్ వేసి ఇచ్చేస్తున్నాము మనము. 1 year వారంటీ కూడా వస్తుంది. సో పాత కంప్రెసర్ తీసి వాళ్ళకే ఇచ్చేస్తున్నాం అనమాట. ఇది మేబీ ఇది బాగుండొచ్చు ఈ కంప్రెసరు, కానీ బోర్డు అయితే పోయింది దీనికి. అంటే ఇప్పుడు మనం ఆ బోర్డు లేకుండా ఇన్వర్టర్ నుంచి నాన్ ఇన్వర్టర్ చేస్తున్నాం. అది చాలా సింపుల్ అనమాట. జస్ట్ థర్మాస్టాటర్ మనం ఆ వైరింగ్ యూజ్ చేసుకునేసి, ఇంతకుముందు మనకు ఫ్రిడ్జ్ అది ఎట్ట రన్నింగ్లో ఉండిందో సేమ్ అదే విధంగానే మనకు రన్ అవుతుంది. ఎటువంటి తేడా ఉండదు. కానీ ఇన్వర్టర్లో ఒకవేళ ఇది రన్ అయ్యే ఆప్షన్ ఇంతకుముందు మనకు ఉంటుంది, ఇప్పుడు లేదు. అంతేకాని మిగతా అన్నీ ఒకటే అనమాట. ఇప్పుడు మనం పెట్టే కంప్రెసర్ కూడా మంచి, అంటే దానికి ఈక్వలెంట్ కంప్రెసరే. మనకు మంచి రిజల్ట్ ఉంటుంది, కూలింగ్ కూడా బాగానే ఉంటుంది. సో మనం ఇప్పుడు కంప్రెసర్ మార్చున్నాము. దీనికైతే MA42 LGలో వేస్తున్నాము కొత్త కంప్రెసరు. మనం కంప్రెసర్ మార్చేటప్పుడు ఆయిల్ కూడా చేంజ్ అవుతుంది. అంటే ఇప్పుడు ఆల్రెడీ పాతది వచ్చి మనకు 600A ఉంటుంది. ఇప్పుడు మనం మార్చేది వచ్చి 134A. కానీ ఆయిల్ చేంజ్ అయినా మనకు కూలింగ్ కాయిల్లో, కండెన్సర్లో, క్యాప్లర్లో ఆయిల్ లైట్గా ఉంటుంది. అదన్నీ మనం ఈ కంప్రెసర్ మార్చేటప్పుడు స్టెయినర్ కొత్తది వేసేయాలా. బాగా నీట్గా ఫ్రెష్ అవుట్ చేసుకునేసి బాగా నీట్గా వ్యాక్యూమ్ ఒక 10-15 నిమిషాలు వ్యాక్యూమ్ పెట్టేసి మనం గ్యాస్ సర్వింగ్ చేస్తే ఏం ఇబ్బంది ఉండదు. నీట్గా మనకు లైఫ్ వస్తుంది, బాగా కూలింగ్ కూడా వస్తుంది అనమాట. కొత్త కంప్రెసర్ మనం ఫ్రిడ్జ్లో కూర్చోబెట్టి వెల్డింగ్ చేయకముందు ఒకసారి తనిగా ఆన్ చేయడం మంచిదే. ఏమంటే ఇంతకుముందు అంటే కొన్ని కంప్రెసర్ వచ్చి మ్యానుఫ్యాక్చరింగ్ డిఫెక్ట్ ఉంటుంది. జస్ట్ ఆన్ చేసినా ఆనే అవ్వదు. మనం వెల్డింగ్ చేసుకుంటే మళ్ళీ ఇబ్బంది పడాల్సి ఉంటుంది అనమాట. అలాంటి ఇబ్బంది లేకుండా మనం వెల్డింగ్ చేయకముందే, ఫస్ట్ వెల్డింగ్ పడకముందే మనం చెక్ చేసుకోవడం మంచిదే కొత్త కంప్రెసర్ తీసినప్పుడు.
కొన్ని ఫ్రిడ్జ్లకి కింద వచ్చి మనకు అంటే ప్లాస్టిక్ బాటమ్ ఉంటుంది. అలాంటివి కొన్ని వెల్డింగ్లన్నీ మనం బయట చేసుకున్నా తప్పేం లేదు. చేసుకునేసి అంటే ఈ నిప్పులు చిన్న చిన్నవి మనం బయట చేసుకునేసి మిగతా ఆడ మనం అంటే సెక్షను కండెన్సర్ ఆడే చేయాల్సి వస్తుంది. అది కూడా కొంచెం షార్ట్ ఉంది, వెనకాల వైర్లు ఉంది, ఎక్కువ ఉన్నది అనుకుంటే ఒకవేళ జాయింట్ ఇవ్వాలనుకుంటే మనం బయట చేసుకుని కూర్చోపెట్టడం మంచిదే. కండెన్సర్ ఫ్రెష్ అవుట్ కొట్టేటప్పుడు గమనించుకోవాలి, ఎక్కువ ఆయిల్ ఏమైనా వస్తుందా అనేసి. ఆయిల్ వచ్చిందంటే ఖచ్చితంగా క్లీన్ చేసుకోవాలి, లేదంటే కండెన్సర్ మార్చేయడం కూడా బెస్టే. లేదనుకుంటే మనకేమవుతుందంటే గ్యాస్ ఎక్కువ తీసుకుంటుంది, కానీ కొంచెం గ్యాస్కే మనకు మీటర్లు ఎక్కువ చూపిస్తుంది, మనకు కూలింగ్ అయితే రాదు. సో అదన్నీ మనం గమనించుకోవాలా. మనం రెడీ చేసేటప్పుడే స్టెప్ బై స్టెప్ మనం ఒక్కొక్కటి గమనించుకొని చేసుకుంటే రిజల్ట్ నీట్గా ఉంటుంది అనమాట. కంప్రెసర్కి స్ట్రెయిన్ ఉండదు, లైఫ్ వస్తుంది బాగా ఇదన్నీ నీట్గా చూసుకొని చేస్తే. సెక్షన్ అన్నీ ఫ్రెష్ అవుట్ కొట్టేసిన వల్ల మనకు వచ్చి అంటే కూలింగ్ కాయిల్ ఆయిల్ క్యాబ్లర్లో అన్నీ ఆ డస్ట్ నీట్గా క్లీన్గా ఉంటుంది. మనకు ఎయిర్ ఫ్రీగా ఉండిందంటే మనకు అంటే
కూలింగ్ బాగా వస్తుంది. కంప్రెసర్కి ఎక్కువ ఒత్తిడి ఉండదన్నమాట. వెల్డింగ్ అయిన తర్వాత వ్యాక్యూమ్ ఒక 10-15 నిమిషాలు మనం పెట్టేసి దాని తర్వాత గ్యాస్ ఛార్జింగ్ స్టార్ట్ చేయబోతున్నాం. దీనికైతే 134 గ్యాస్ ఆల్రెడీ ఉన్నిందైతే దీనికి 600A గ్యాస్ ఉంటుంది. అంటే మనం ఇప్పుడు కంప్రెసర్ మార్చేసినాం కాబట్టి 134A గ్యాస్ మనం ఎక్కించాలా. దాదాపు దీనికైతే మనం మ్యాక్సిమం అంటే ఒక 10 PSI లోపే మనకు కూలింగ్ అయితే బాగా వచ్చేస్తుంది. మనం గ్యాస్ ఎక్కించేటప్పుడు కండెన్సర్ హీటు ఫిల్టర్ వర్క్ వస్తుందా, ఎక్కువ వస్తుందా అదని మనం గమనించుకుంటూ ఉండాలా. 10 PSI పెట్టేసి ఒక 20 నిమిషాలకి మనం షీట్ మొత్తం బాగా ఐస్ అనేది వచ్చి ఉంటుంది అనమాట. ఆ విధంగా వచ్చిందంటే మనకు బాగా కూలింగ్ వస్తుంది, కట్ ఆఫ్ కూడా కరెక్ట్గా అవుతుంది. ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చుంటుంది అనుకుంటా. నచ్చిందంటే లైక్ చేయండి. మన ఛానల్కి కొత్తగా వచ్చి ఈ వీడియో మీరు చూస్తున్నారంటే మర్చిపోకుండా సబ్స్క్రైబ్ చేయండి. మన ఫ్రెండ్స్కి మన వీడియోని షేర్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ.